హాయ్ హలో ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. అందరూ ఎలా ఉన్నారు? ఈరోజు మనం ఈ వీడియోలో ముద్ద అంటే రాగి ముద్ద ఎలా చేయాలి నేను నా ప్రాసెస్లో ప్రెషర్ కుక్కర్లో తయారు చేస్తాను. ప్రెషర్ కుక్కర్లో ఎలా తయారు చేయాలి చూద్దాం. ఏంటమ్మా ఏమో రోజు వంట రూమ్లో ఎలా చేసేస్తుంది, రోజు చేసే వంట అంతా చూపిస్తుంది అనుకోవద్దండి. నేను బాగా చేస్తానని అంటారు మా ఇంట్లో, అందుకే ఒకసారి మీకు చూపిద్దామని చేస్తున్నా ఫ్రెండ్స్. ఇప్పుడు మనం ఈ ప్రెషర్ కుక్కర్లో ముద్ద, రాగి ముద్ద ఆరోగ్యానికి చాలా మంచిది కదా, రాగి ముద్ద చేసుకొని తిందామని. అలాగే ఆలు కర్రీ చేద్దాం, రాగి ముద్ద ఆలు కర్రీ చేద్దాం అనుకుంటున్నా ఫ్రెండ్స్. ఓకే, ఇప్పుడు ఈ ప్రాసెస్ అంతా ఎలా తయారు చేయాలో చూద్దాం. ఓకేనా? నేను ముందుగా రైస్ అంతా క్లీన్ చేసుకొని పెట్టుకున్నా. ఇప్పుడు నేను 4 గ్లాస్ తీసుకుంటున్నా. 1 2 3 4 తీసుకున్నా. టోటల్గా 4 గ్లాస్ తీసుకున్నా. వీటన్నిటిని ఇప్పుడు వాష్ చేసుకుందాం. ఇప్పుడు వాటిని వాష్ చేసుకున్నాం. అది రైస్ వాష్ చేసుకునేలాగా మీకు ఒక విషయం షేర్ చేసుకుంటాను. మొన్న మా అమ్మాయి ఫ్రెండ్ వచ్చింది. తను చెప్పిందంట వాళ్ళ మమ్మీతో, నాకు ఈ తెల్ల మొగుడే కావాలి, నాకు నల్ల మొగుడిని తీసుకురావద్దు, తెల్లగానే ఉండాలి అని. ఎందుకమ్మా తెల్ల మొగుడుతో ఏం చేస్తావు, ఉద్యోగం ఏం లేకుంటే తెల్ల మొగుడుతో ఏం చేయగలవు అంటే, ఆ తెల్లదనం చూస్తే బ్రతికేస్తుందంట. తెల్లగా అందంగా బాగుండాలంట, నల్లగా ఉండేవాడిని మాత్రం పొరపాటు కూడా చేయొద్దమ్మా అనింది. మరి ఎట్లమ్మా, వాడు ఏం పని చేయడు, ఎలా అంటే నేను భోజించుకుంటా, లేదంటే తెల్లదనం చూసుకుంటూ అలా బ్రతికేస్తా అంటే నాకు చాలా నవ్వు వచ్చింది. పిల్లలకి కలరు స్టైల్గా ఉండడం అవే చూస్తున్నారు తప్పితే బ్రతికి ఎలా చేసుకోవాలి, బ్రతికేది ఎలాగా, మనం నెక్స్ట్ మన జీవితం ఎలా ఉంటుంది అనే ఆలోచన అయితే కొంచెం కూడా లేదండి. ఇప్పుడు పిల్లలకి అన్నంకి ఇచ్చే ఇంపార్టెంట్ ఇంకా దేనికి ఇవ్వడం లేదు. నాకైతే చాలా నవ్వుగా అనిపించింది. అబ్బా పిల్లలు ఇలా ఆలోచిస్తున్నారే అని. మీకు అనిపించలేదా? చూడండి పిల్లలంతా ఎలా తయారవుతున్నారు, నిజమే కదా? సరే, ఇప్పుడు నేను రైస్ అంతా వాష్ చేసేసుకున్నాను. ఇలా వాష్ చేసుకున్న రైస్లోకి మనం 4 గ్లాస్ తీసుకున్నాం కదా, ఇప్పుడు నేను 8 గ్లాస్ ఆఫ్ వాటర్ తీసుకొని ఎక్స్ట్రాగా ఎన్ని తీసుకుంటానో చెప్తాను. 2 8 సరిపోయాయి కదా. ఇప్పుడు చూడండి ఎక్స్ట్రాగా 9 10 ఇంకొక గ్లాస్ తీసుకుంటాను అనమాట ఎక్స్ట్రాగా. ఇక్కడ ఉన్నాయి నా వాటరు నీళ్ళలో. చూడండి 11 గ్లాస్ ఆఫ్ వాటర్ తీసుకున్నాను నేను. 4 గ్లాసెస్కి 11 గ్లాస్ ఆఫ్ వాటర్ తీసుకుంటే కానీ అవి మనకి మెత్తగా ఉడకవు. ఇంకా నానబెట్టుకొని చేసుకుంటే ఇంకా బాగా వస్తుందండి. నేను నానబెట్టలేదు, నేను చెప్పాను కదా నా టైం 12:30, కానీ అలాంటప్పుడే స్టార్ట్ చేస్తాను. అంతవరకు నేను వంట అయితే స్టార్ట్ చేయను, 12 పైన స్టార్ట్ చేస్తా. చూడండి, ఇంకా దీన్ని ప్రెషర్ కుక్కర్ పెట్టేసేసి, కామన్గా మనము రైస్కి అయితే 3 విజిల్స్ వస్తే సరిపోతాయి, కానీ ఈ ముద్దకి మాత్రం ఒక 5-6 వరకు రాణిస్తానండి. ఎందుకంటే బాగా మెత్తగా ఉడికిపోవాలి కాబట్టి. ఓకే, మీకు కరెక్ట్గా కూడా ఈరోజు విజిల్స్ వచ్చిన తర్వాత చెప్తాను. వెలిగించేసాను, ఇప్పుడు విజిల్ పెట్టేస్తాను. కొంచెం నానబెట్టుకొని 1/2 అవర్ చేసుకోండి, ఇంకా బాగా మెత్తగా వస్తుంది. ప్రెషర్ కుక్కర్లో ఫాస్ట్గా అవుతుంది, ఉడకడానికి కూడా బాగుంటుంది. అప్పుడైతే పొయ్యి మీద ఉడకబెట్టేదానికి టైం పడుతుండే కాబట్టి, కానీ ప్రెషర్ కుక్కర్లో ఇప్పుడు మనం తినే వంట అంతా కూడా ఫాస్ట్గా అయిపోవాలి. అది హెల్త్కి మంచిదా కాదా అవేమి ఆలోచించాం. నేను కూడా అంతేనండి. అందుకే ఇలా ప్రెషర్ కుక్కర్లు, రైస్ కుక్కర్లు అవన్నీ పట్టపట్ట వాడేస్తాం. పల్లెల్లో కూడా ఇప్పుడు ఎక్కువ రైస్ కుక్కరు, ప్రెషర్ కుక్కర్లు అలవాటు అయిపోయినాయి. వాళ్ళు కూడా ఎవ్వరు పొయ్యి ముట్టించి తినడం లేదండి. వాళ్ళకు కూడా వర్క్ తక్కువ అయిపోయింది ఇప్పుడు. కానీ హెల్త్గా ఉండేవాళ్ళు ఆ కాలంలో రాగి ముద్ద అలాంటివన్నీ పొయ్యిల మీద సూర్యరశ్మిలో వంట చేసుకుంటే ఆ
టేస్టే వేరుగా వస్తుందంట. అంటే ఎండ మనకు తగిలేటప్పుడు ఆరు బయట పొయ్యిలు పెట్టుకొని వంట అంటే చాలా టేస్టీగా వస్తుందంట. కానీ ఇప్పుడు అందరూ ఇళ్ళ లోపల గుడుగుటాని గాలి ప్రదేశాల్లో వంట చేసుకుంటాం కాబట్టి అవి మనం ఎన్ని వేసినా ఆ టేస్ట్ అలాగే ఉంటుంది. ఇప్పుడు దీన్ని పక్కన పెట్టేసి ఇంకా నేను ఆలు కర్రీ ప్రిపరేషన్ చేసుకుంటాను. ఆలు కర్రీ కోసం ఆలు, అలాగే ఇది అనపగింజ విత్తనాలండి, అంటే అనపకాయలు. మా పాపకి చాలా ఇష్టం అనపకాయలు. ఆలు వేసి కర్రీ చేసి ముద్ద చేస్తే చాలా బాగా తింటుంది అనమాట. అందుకని చెప్పి వాళ్ళ నాన్నమ్మ అన్నీ క్లీన్ చేసి ఒలిచి ఇలా పెట్టేస్తుంది తన కోసం. ఎప్పుడు ఎక్కడ కనిపించినా తీసుకుంటుంది, కొన్నైనా తీసుకుంటుంది. ఇప్పుడు విత్తనాలు సరిగా లేవండి, కానీ తనకి ఇష్టం కదా అని చెప్పి తను ఒలిచి పెట్టింది. ఇవి ఆలు కలిపి కర్రీ చేసుకున్నాం. ఆలు కర్రీ కామన్గా మీరు కూడా చేస్తే ఉంటుంది కదా, దాంట్లో చేస్తానండి. నేను కూడా పెద్ద స్పెషల్గా ఏం లేదు, అంతే. మీకు ఇంకో విషయం చెప్తాను. ఈరోజు నేను కట్టుకున్న శారీ ఉంది కదా, అది తీసుకొని మా బాబుకి 2 years అలా అనుకోండి, 2-3 years కూడా ఉండవు, 2 years అలా ఉంటాయి, 1 year ఉంటుంది అంతే. అప్పుడు తీసుకున్నాం. అంటే అప్పుడు మా అమ్మ శారీ బిజినెస్ చేసేది. శారీ బిజినెస్ చేస్తే నేను హైదరాబాద్కి వెళ్ళి నేను అమ్మ షాపింగ్ చేసేవాళ్ళం. అప్పుడు వర్క్ శారీస్ ట్రెండ్ ఎక్కువ అనమాట. అంటే ఇలా చాలా పెళ్ళిళ్ళకి కూడా పట్టు శారీస్ అనేటివి లేకోకుండా ఓన్లీ వర్క్ శారీస్ అది మాత్రమే తీసుకునేవాళ్ళు. అలా అప్పుడు చాలా వర్క్ శారీస్ తీసుకున్నాము. అన్నీ కొనుక్కొని అలా తిరుగుతూ అప్పుడు ఈ శారీస్ కొనుక్కుంటే నాకు బ్లాక్ శారీ చాలా ఇష్టం అనమాట. ఎలాగా ఫంక్షన్స్ వేర్స్కి ఇప్పుడు వర్క్ శారీస్ కట్టుకోవడంలో ఓన్లీ పట్టు చీరలు అనే పిచ్చి పట్టింది కదా, దానివల్ల ఇలా చూడండి ఈ శారీ కట్టుకోవడం వల్ల నేను హైదరాబాద్కి పోయే ట్రిప్ అంతా కూడా నాకు గుర్తుకొచ్చింది. అవన్నీ కూడా మీతో కూడా షేర్ చేసుకుంటున్నా. చాలా శారీస్ అయితే వెరైటీస్ ఉండేవండి అప్పుడు, తీసుకొచ్చేవాళ్ళం. అంటే మేము ఏం సేల్ చేయగలం, మా దగ్గర ఏం వెళ్తాయని మాత్రమే అమ్మ తీసుకొచ్చేది. అందుకని చెప్పి నేనేం పెద్దగా తీసుకునేదాన్ని కాదు. మొత్తం 1-2 ఒకసారి వెళ్ళినప్పుడు 1-2 తీసుకుంటానా. అంతా అయిపోయిన తర్వాత మళ్ళీ అనుకుంటాను, అయ్యో అక్కడి నుంచి తీసుకొచ్చుకుంటే బాగుండేది కదా, నేను కూడా ఇంకా 4 అని. అలా మనకు ముందు ఆలోచన తక్కువ. ఇది అండి ఈ చీర ఫ్లాష్ బ్యాక్. దీని బ్లౌజ్ అయితే అస్సలు కానీ సరిపోదు, అందుకే దీన్ని పక్కన వేసేసి మామూలు బ్లౌజ్ మాత్రమే వాడుతున్నా. నేను కామన్గా శారీస్ ఏది కొన్నా వాష్ చేసేటు అనుకోండి, కామన్గా వాష్ చేసేస్తాము ఇంట్లో అనేటివన్నీ కూడా ఇంట్లో కట్టేస్తా. ఎందుకంటే నేనేం డ్యూటీ చేయను. తీసుకున్నవన్నీ బయటికి వెళ్ళినప్పుడే, బజార్కి వెళ్ళినప్పుడే. అంటే బజార్కి వెళ్ళామా అంటే నాకు డ్రెస్ కంఫర్ట్ అనిపిస్తుంది, ఊరికి వెళ్ళామా డ్రెస్సే వేసుకొని వెళ్తాను. ఆల్మోస్ట్ ఎక్కువ డ్రెస్లే వాడతా, ఎందుకంటే జర్నీ కంఫర్ట్గా ఉంటాయి. ఇంకా శారీస్ అన్నీ ఏం చేసుకోవడం, అందుకని చెప్పి ఆల్మోస్ట్ నేను మొత్తం ఇంట్లో కట్టేసుకుంటా. మామూలు శారీస్ తక్కువ ఉంటాయండి నాకు. మీరు ఇలా నా మాటలు వింటూ నా ఛానల్ని సబ్స్క్రైబ్ చేసుకోవడం మాత్రం మర్చిపోకండి. మీరు సబ్స్క్రైబ్ చేసుకున్న తర్వాత బెల్ బటన్ మీద ప్రెస్ చేయండి, నా వీడియో నోటిఫికేషన్స్ అన్నీ కూడా మీకు వస్తాయి. కానీ కట్ పీస్ పిచ్ ఎక్కువ అండి నాకు. అంటే 2 pieces శారీస్ వస్తాయి కదా, అవి ఎక్కువ తీసుకుంటా నేను. కొంచెం డిజైన్స్ బాగుంటాయి అందుకని తీసుకుంటా. అవి కూడా మీకు ఈరోజు ఈ వ్లాగ్లో సెండ్ చేస్తా, చూడండి. ఇప్పుడు నేను కర్రీ రెడీ చేసుకునేకి మసాలా అంతా ప్రిపరేషన్ చేసుకుంటే ఇవన్నీ మీకు చూపించిన అవసరం లేదనుకుంటున్నా, బోర్ అయిపోతుంది. ఓకే ఫ్రెండ్స్, తర్వాత ముద్ద ఎలా తయారు చేయాలి అనేది చూపిస్తా. ఏంటబ్బా ముద్ద చూపిస్తానని చెప్పి ఈ ముసలావిని చూపిస్తుంది అనుకుంటున్నారా? ఈవిడే మాకి అస్సలు ఏం సంబంధం లేదండి. కానీ ఈవిడికి మాకు ఏం రుణం ఉందో తెలియదు, కానీ తను ఎప్పటి నుంచో ఫొటోస్ కోసం ఒక్కసారి వచ్చింది మా స్టూడియోకి. అప్పటి నుంచి మా కోసం ఏది దొరికితే, పల్లెల్లో దొరుకుతాయి కదా అవన్నీ తెస్తుంది. మేమే పిల్లలు అనుకొని ఆమె ఎంతో సంతోషపడుతూ మాతో మాట్లాడుతూ, మేము ఏమైనా పెడితే తిని, ఏమైనా ఇస్తే తీసుకెళ్ళడము అలా చేస్తుంటుంది. తన కొడుకులు ఉన్నా కానీ చూసుకోరు పాపము, వాళ్ళ కూతురు అనమాట. ఏమే చూసుకుంటుంది. ఈమె కూడా పాపం ముసిలిగా అయిపోయింది, కానీ తనే దగ్గరుండి అన్నీ చూసుకుంటుంది. ఇప్పుడు ఆమెను పలకరిస్తాను, చూడండి ఏం చెప్తుందో మీరు వినండి. జ్వరం వస్తుందా? చూపించుకొచ్చినావా?
లడ్డు అవునా పట్టుకో పింఛన్ వస్తుందా నెల నెల ఊరు ఎట్లా గుంజుకుంటారు వాళ్ళు పింఛన్ నిన్ను సాకరు ఏం చేయరు పింఛన్ ఎట్లా గుంజుకుంటారు టీవీ సౌండ్ తగ్గించవా బరువా పెడతావా మరి సాకనప్పుడు నీ పింఛన్ ఎట్లా తీసుకుంటారు నువ్వు బతుక్కోవాలి కదా మరి వాళ్ళు ఇచ్చేది నేను ఇచ్చేది అన్నీ తీసేసుకుంటారు అయితే వాళ్ళే ఏంలే నిన్ను చూసుకునే వాళ్ళు కూడా కావాలి కదా నీ కూతురికి ఇచ్చినారా పొలం మళ్ళా పాపం మీ పెద్ద ఆవిడ ఆస్తులన్నీ కూడా పనిచేసిందండి. ఒక తిక్క కొడుకు ఉండేవాడు, అతను కూడా ఈ మధ్యనే చనిపోయాడు. అతను చనిపోయింటే తన ఆస్తి కూడా వాళ్ళే పిల్లలే తీసేసుకున్నారంట. చెప్తూ ఉంటుంది వచ్చినప్పుడల్లా, అమ్మ మీరే నా బిడ్డలు, నా బిడ్డల కంటే మీరు బాగా చూసుకుంటారు, వచ్చినప్పుడు బాగా పలకరిస్తారు ప్రేమగా అని చెప్పి, అంత ప్రేమగా నన్ను చూడండి పోనని చెప్పి మా అత్తమ్మ కిందికి వస్తే నన్ను పిలిచి పంపించు కిందికి అని చెప్పి మా అత్తమ్మ పైకి వచ్చి చెప్పింది. సరే కొద్దిసేపు కర్రీ చేసేసి వెళ్దాం అనుకునేలోగా వచ్చేసింది. పిలుస్తుంటే ఇంకా కర్రీ ఆఫ్లో స్టాప్ చేసేసి కుక్కర్ విజిల్స్ ఒక 6 వచ్చి ఆఫ్ చేసేసి వెళ్ళా. అంతవరకు ఇంకా ముద్ద చేయడానికి పైకి మళ్ళీ పోయినాక చేసి నేను వీడియో షూట్ చేయాలి. అందుకే మీకు చెప్తున్నా. ఇప్పుడు మా పాపని చూడాలంట, ఖచ్చితంగా చూడాలంట. అంతే పిలిచి కూర్చొని పిలుస్తున్నా నేను. అవునా చెప్తా ఉండు. ఏం జీనికాయలా తీసుకుపెడతావా? అప్పుడు తీసుకొచ్చినావని ఇప్పుడు అడుగుతాను. లే జీనికాయలు తెచ్చినావా అని అడుగుతాను. యాళ్ళే మళ్ళా పాపం ఏమి ఇబ్బంది పడద్దు, వాళ్ళ నాన్న కొనకస్తారులే. ఎవరు వస్తాడు షాప్లో ఇచ్చేసి వెళ్ళిపోతాంటాడు. ఏం చేద్దాం. ఇంకా మా అబ్బాయి బట్టలన్నీ సర్దాను కదా, వాటిల్లో మిగిలిన బట్టలన్నీ అన్నీ పక్కన పెడుతుంటానండి. మేము వచ్చినప్పుడు వాళ్ళ మునిమానవుడు ఉన్నాడు, వాళ్ళకి తీసుకుని వెళ్తుంది. అందుకని అన్నీ వీళ్ళ బ్యాగ్లో సర్దిస్తాను. తీసుకెళ్తావా, జ్వరం వస్తుంది కదా ఎలా వెళ్తావు అనేసరికి వాళ్ళ కూతురు వాళ్ళ మనవడు కూడా వచ్చారు. ఈమె కూతురు ఈమె మనవడు అతను. వాళ్ళు కటింగ్ కోసం అని వచ్చారంట కదిరికి. మా ఊరు దగ్గరే అనమాట వీళ్ళ ఊరు. ఇంకా వీళ్ళ షర్టు మీరు ఇచ్చినట్టువేనమ్మా వేసుకొని మా వాడు స్కూల్కి పోతున్నాడు అని చెప్తున్నాడు అనమాట. చూడండి, మనం వేస్ట్గా పడేసేటివి ఇంకొకరికి ఉపయోగపడుతున్నందుకు నాకు చాలా హ్యాపీ అనిపించింది. వాళ్ళ లగేజ్ వాడికి ఇచ్చి ఇంకా నువ్వు తీసుకెళ్ళరా అన్నాను. ఇంకా వాడు వీడియో తీస్తుంటే సిగ్గుపడుతున్నాడు. చూడరా ఒక స్మైల్ ఇవ్వు అంటే మళ్ళీ నవ్వుతున్నాడు అనమాట. ఇంకా మా పాపను చూపిస్తుంది వాళ్ళ కూతురికి, చూడమ్మా బంగారు బిడ్డను అని చెప్పి చెప్తుంది. నువ్వు ఎప్పుడు చూడలే కదా, నీ బిడ్డ హాస్టల్లో ఉండింది అందుకు నీకు కనపల్లా. బాయ్ బాయ్. ఈమెకి మేమంటే ఎంత ప్రేమ అండి. నేను చనిపోయినప్పుడు మా వాళ్ళు చెప్తారో లేదో రండమ్మా అని చెప్పేసి బాయ్ చెప్పేసి వెళ్ళిపోతుంది. ఇంకా మేము వెళ్తూనే ఇంకా నేను మళ్ళీ పైకి వచ్చేసి ఇంకా నా ముద్ద చెప్పాను కదా ఏమైపోయిందో అని. చూడండి, బాగా మెత్తగా ఉడికింది. కానీ చాలాసేపు ఒక 1/2 అవర్ అలాగా పెట్టేసరికి మొత్తం రైస్కి వాటర్ అంతా బాగా ఇమరకపోయింది అనమాట. ఎందుకంటే బాగా మొత్తం అంతా చాలాసేపు పెట్టేసాం కదా, అందుకని కొంచెం హాట్ వాటర్ వేసుకుంటున్నా. హాట్ వాటర్ వేసుకొని మనం మళ్ళీ కావాలంటే వాటర్ జాయిన్ చేసుకోవచ్చు. కాబట్టి ఇట్లా కొంచెం హాట్ వాటర్ వేసాను. నేను మీకు డైరెక్ట్గా చూపిద్దాం అనుకుంటే ఇలా నాకు మధ్యలో బ్రేక్ వచ్చింది కాబట్టి కొంచెం వాటర్ వేసుకొని మొత్తం ఇలా సంగటికి ఎలికే కట్టే ఉంటుందండి, కానీ నా దగ్గర లేదు. అందుకని పప్పు గుత్తితోనే నేను ఎప్పుడు ఇలా చేస్తా. ఇప్పుడు రాగి పిండి వేసుకొని, రాగి పిండి ఇంట్లోనే మిక్సీ జార్లో గ్రైండ్ చేసుకున్నాను అండి నేను.
అందుకని చెప్పి తెల్లగా ఉన్నాయి, తెల్లన రాగులు అనమాట, నల్లవి కాదు. అందుకు పిండి కొంచెం కలర్ అలా ఉంది. కొంచెం బాగా మొత్తం దాంతో గిలికేసిన తర్వాత ఇలా మొత్తం చలాకీతో ఒకసారి కలిపి పెట్టేసుకొని దీని మీద మనం మామూలుగా మూత పెట్టేసేసి కొంచెం ఒక 2 మినిట్స్ అలా స్టవ్ మీద లో ఫ్లేమ్లో పెట్టేయాలి. ఎందుకంటే పిండి పచ్చిగా ఉంటుంది కదా, అదంతా ఉడకడానికి. 2 మినిట్స్ తర్వాత చూడండి ఇలా మెత్తగా ఉంటుంది. నేనైతే వీటిని ఏం ముద్దలుగా చేయనండి, అలాగే డైరెక్ట్గా ప్లేట్లో వేడిగా అప్పుడే తినేస్తాం. కర్రీ కూడా రెడీ అయిపోయింది. ఇది చూడండి రాగి ముద్ద. కొంచెం రాగి పిండి నేను తక్కువ వాడతాను, మా ఇంట్లో తక్కువగా తింటారు. ఇది ఆలు కర్రీ. ఇవి రెండు ఇంకా అయిపోయేసి తినేసిన తర్వాత మీకు అంతా కట్ పీస్ శారీస్ చూపిస్తాను కదా. ఇంకా ఈ అవ్వను కట్ పీస్ అన్నీ హెవీ అయిపోతాయని చెప్పి ఇంకొక వ్లాగ్ మీకు షేర్ చేస్తాను. ఈ షూట్ చేసుకొని వీడియో అంతా మొత్తం ఇవన్నీ క్లోజ్ చేసుకునేసరికి క్లాత్స్ ఈవినింగ్ అయిపోయింది. ఇంకా నైట్ మేము మామూలుగా రోజు అలా బయటికి షికార్కి వెళ్తాము. ఏదైనా పాప పానీపూరి అలా తింటుందనమాట, అందుకని వాళ్ళ నాన్న అలా బయటికి తీసుకెళ్తారు. కామన్గా వీక్లీ ఒక 5 డేస్ అలా రోజు నైట్ టైమ్స్ అలా ఒక రౌండ్ తీసుకొని వెళ్తాడు. ఎప్పుడు ఇంట్లోనే ఉంటారు కదా మార్నింగ్ నుంచి నైట్ వరకు, మీరు అలా తిరిగితే మీకు హాయిగా ఉంటుంది కదా అని మా ఆయన ఉద్దేశం. అందుకని నాకు వీక్లీ 5 డేస్ అలా బయటికి తీసుకొని అలా తిప్పుకొని ఏదైనా తింటానా లేదంటే ఇంటికి ఏమైనా కావాలంటే తీసుకునేసి వచ్చేస్తామన్నమాట. నేనైతే మసాలా పూరి తినలేదు, పాప తినింది. ఇంకా మేము ఇంటికి వచ్చేసాం. ఇంకా నైట్కి చపాతీకి పిండి కలిపి పెట్టి షికార్కి వెళ్ళాను అనమాట. వస్తూ పన్నీర్ తీసుకొచ్చుకున్నాను. చపాతీలకి పన్నీర్ టేస్టీగా ఉంటుంది కదా. అంతే ఫ్రెండ్స్, ఈ పన్నీరు చపాతీ తినేసి నైట్ ఇంకా పడుకున్నాము అంతే. ఓకే ఫ్రెండ్స్, నా వీడియో మీకు నచ్చినట్లయితే షేర్ చేయండి, లైక్ చేయండి, నా ఛానల్ని సబ్స్క్రైబ్ చేసుకోవడం మర్చిపోకండి. థ్యాంక్స్ ఫర్ వాచింగ్. బాయ్.